다음 스파캐슬 도착. 혼자서 2시간 운전했다. 구경 중이야. 오, 아주 좋네요. 제과점을 주문하면 돼? 제과점, 특별한 제과점이야. 어떤 제과점? 이런 거만 해주는 제과점. 동영상 찍는데? 엄마의 취향을 저격했습니다. 고마워 아들. 아주 성공적이야. 아빠의 리액션은 어땠어? 아빠? 어. 아빠는 오 신기하네 정도? 끝이야? 엄마는 딱 케이크 보는 순간 이거 보고 더 감동이고 케이크만으로도 감동. 생각지도 않았는데 많이 컸네 우리 아들. 옛날에 엄마가 엄마 그 친구 딸이 뭐 아. 로또 있잖아 로또 어. 그거 보고 뭐 부럽다고 막 해가지고 갑자기 생각이 났어. 오 역시. 아니 뭐 걔는 걔네는 3월 2일이야. 근데 결혼 기념일에 로또 엄마 우리가 작년이지 작년. 작년이었나? 이건 지금 동영상 찍는 겨? 응. 이런 지저분한 데 다 나오는 거야? 응. 우리의 일상은 지저분이지. 아 셀카봉을 안 들고 있어. 아 가방 있는 줄 알았는데. 저희 사진을 찍으러 왔습니다. 어디 식당? 그럴까? 가서 그 메뉴 보고 와봐. 아니 어차피 10분 걸리는데 거기 tiktok 얘기야. 어디? 아. 네, 저희는 지금 아빠와 함께 저녁을 예약하려고 알아보러 내려가는 길입니다. 우리의 가족 여행. 내가 늦게 도착해서 어쩔 수 없이 늦게 사용합니다. 이거를 하는 거지. 오늘 저희가 먹을 식당 바닥부차 어떤 거 먹을 거야? 이거 됐다. 됐죠? 갈치. 은갈치 스페셜. 예약을 미리 한다고? 7시 반? 수영을 하고 싶지만 저희 가족은 코로나로 수영복을 챙겨오지 않았습니다. 아쉽네요. 이제 사진을 찍으러 갈 겁니다. 발락. 왜 찍으세요? 빨리 서. 너 니네 둘이 여기 있잖아. 빨간 게 살짝 나오네요. 앉으라고? 아빠가 앉아. 여기. 아니 일수가 엄마 가려야지. 아빠가 앉아 이게 있어. 가운데가 자, 이게 무섭. 하나, 둘, 셋. 그렇게 웃으라고 했어? 잘났다. 아, 다시. 시작. 아 너무 웃긴데? 아빠 빨리 더 웃어. 아빠 또 할게. 이게 뭐지? 원래 웃을 때 잘생겨 보이게 웃으면 안 돼. 사진 빨리. 찍을 때. 여러 개 찍어야지. 네. 너 머리 이쪽 머리 이상해 너. 얼굴 다 붙여봐. 나 완전. 오 이런 거 괜찮아. 아빠 옷 이렇게 좀 해봐. 여기서 잘 나온다 사진. 다시 우리 하트 어떻게 하트? 아빠 우리 이거 해줘야 돼 이거. 어떻게? 아빠는 그렇게 그리고 이렇게 하트잖아. 우리는 너 손. 아니지. 엄마 이렇게 내리고. 이러면 되잖아. 좀 이상한데? 또 아빠 다시 이거를 웃어. 이거를 이렇게 일자로 만들어야 돼 일자로. 그럼 이제 엄마랑 형아랑 이상한데? 아 이렇게? 지금 웃어. 이렇게 할까? 아빠가 한 손으로만 한 손으로만 해봐. 이렇게? 아니 형 거 이렇게 해야지. 엄마 거를 이렇게. 봐봐. 엄마가 얼굴 그렸다. 뭐가 이상한데? 갑자기 지금 이상한데? 웃어. 몰라 아빠 그냥 이렇게 할까? 기분 아파. 이제 엄마랑 아빠랑 앉을게. 빗방울 떨어지네? 네. 저희 이제 다 같이 밥을 먹으러 가고 있습니다. 엄마가 카메라 의식하면 안 돼. 아까부터 왜 이렇게 의식해? 엄마는 카메라 키면은 말투부터가 달라져. 자연스럽게 행동해. 자연스럽게. 왜 그래 윤수야? 오빠 사람 오빠구나? 아니 엄마가 우리 중에 제일 작잖아. 수고한 사람은 못 보셨어. 여기야? 아니야? 여기 밑에 어디야? 내려야지.
시켰는데 뭐야 느와르 막 범죄와의 전쟁처럼 막 아빠는 거의 다 왔어. 밥을 먹자. 출하다. 오케이. 그래서 뭐 먹는 거야? 살찌도 좀 시켰다니까. 오케이. 오늘의 음식이 나왔습니다. 일단 첫 번째로 샤브. 두 번째 갈치. 세 번째 야채. 아빠가 많이 실망한 듯한 표정이네요. 왜? 많이 실망하셨죠, 솔직히. 해볼게. 가격 대비. 좀 더 그리고 저 멕시코에 자기가 여기 앉을래? 이거 넣어서 이렇게 해주려면? 저희 가족은 완전 그거 저기 해줄 거 저기 있잖아. 요맘때 과자를 사진 찍고 먹습니다. 있잖아. 또 뭐. 라면 집 오지만 뭐 이렇게 뭐 채. 뭐. 아, 그 언제 산 거야? 어제 샀지? 어제 나 살 때 산 거야? 윤서 이거 좀 해봐. 어제 그 저기를 사온 거야. 야 아빠 카드로 다 해. 20만 원 먹으려고 했지. 이거? 다 해. 이거? 아까 뭐 어떤 걸로 했어? 이걸로 했어? 이걸 했어. 다 해. 내가 받았어. 야 20만 원 공짜 드릴까요? 아가 춤을 추네요. 날라라. 엄마의 오바는 어디가 끝일까요? 케이크 5만 원에 5만 원이야? 야 이거 진짜 이거 6만 어떡하냐? 원. 6만 원. 이거 어떡하냐고. 향기는 나? 향기 나. 냄새 좋아. 나 엄마서 바닐라인 줄 알았어. 딸기라는 거 전혀 오, 상관 향기 나네. 근데 이거 진짜 냄새가 좋고. 이 딸기라는 거 전혀. 그래. 야 누가 낭독할 거야? 불 꽂을게요? 낭독. 감사장 귀하께서는 지난 세월 가족을 위해 멋진 부모로 헌신해 주셨기에 존경과 감사의 마음을 담아 이 상장을 수여합니다. 2020년, 21년 3월 1일 승수 윤수 드림. 신나 신나. 하나 둘 셋. 후. 신나 신나 신나. 잘 됐어. 정말 가족의 깔끔하게 가슴 잘 아픈 나 좀 놀랐어 이거. 그러니까 형아가 이거 컴퓨터로 하는 건가? 그런가 봐. 대충 야. 이런 식으로 만든다 나한테 얘기만 해줘가지고 딱 봤을 때 20 몇 년 동안 퀄리티가 생일 잔치하면서 진짜. 케이크 커팅해. 아빠도 놀란 게 이게 우리 상장 날 찍은 것처럼 진짜 또 기대할게. 강하잖아. 그러니까 이게 나는 아들, 해보니까 엄마 계속 기대할게. 이렇게 만드는 줄 알았어. 아빠도 그랬어. 근데 딱 봤더니 오 이거 너무 뭐야? 좋아. 이러면서 나도. 아까 오 여기 케이크 딱 딸기 맛이 바닐라 여기 봤는데 딸기 맛이 있어. 이거 딸기요? 아 속에 어, 딸기 안에. 잼 있어. 난 바닐라인 줄 안에 알았어. 딱 이게 있는 거. 그러니까 너무 가슴이 이렇게 아플 만들었지? 줄이야. 그 생각이 드는 거야. 그런가 봐. 이 진짜 커팅. 컴퓨터로 야 만든 케이크 커팅 중이 너무 가슴 아프고 나 이렇게 가슴 아플 줄 몰랐네. 가슴 아픈 야, 엄마 컴퓨터 진짜. 그러니까. 일단 엄마 그 엄마 24주년 최고 이거 한 조각만 먹자. 한 조각 먹지. 여기만 먹자. 여기. 그래. 아쉬우니까. 아우 너무 아깝다. 이거 진짜 맛있는겨. 근데 먹고 아 여기 너무 아깝다. 접시로. 속에 딸기잼도 있어. 개인식품만 찍을까? 지금 가족들은 다 자고 엄마랑 둘이서 조식을 먹으러 가는 길입니다. 조식 먹기 실패. 실패? 너무 비싸지 않냐? 25,000원이면? 공짜인 줄 알았는데 25,000원이라서 안 먹기로 했어. 너무 왜 이렇게 싸게 나온 거야? 내 커피숍에서 커피나 마시고. 응? 그냥 너무 웃기지 않냐 엄마? 이건 잘 나왔다. 이거 잘 나왔다. 보정 좀 해준 거야? 조금 봐주고 이거 엄마 다 잘 골랐어. 이거 잘 나왔지? 난 이게 제일 마음에 들어. 첫 번째. 첫 번째가 다들 잘 보이는 이거 아메리카노. 네. 저희는 지금 퇴실을 했고 비가 많이 오고 있는 상황입니다. 아직 얼굴이 햇빛이 많네요. 비가 많이 오고 있는 상황이어서 기다리고 있습니다. 짠. 리솜 아일랜드. 아빠는 100% 그거야. 뭐? 부산 안 가가지고. 딱 이렇게 봤을 때 젖어 있어. 갈비탕이 나왔습니다.